ইগু ছিড়িয়া তুইল কিগিয়ে বে? হারাম দাদাও হো, হায় রে হায়, আমার কুন্তা ঠিক থাকে না। দেখি, অখন কিতা দি বানতাম? পাঞ্জাবি ফাড়িয়া বান্ধিলতাম নি, কও চাই অখন। আরে কিতা কইতায় কও চাই বা শুনা। আব্বা, কিতা করো বা? মাছ মারা যাইতাম, জাল সিলাই কররাম। ও হুনো মাত, ছাত্তি গুতাইরায় তে জাল পাইলায় কই? ইনো জিকাইরায় কেনে তে আর? কইয়ার আমার টেকা 1000 লাগবো বা। আমারও লাগবো রে পুত, বিয়ালকুর চাউল নাই, হে কুনুবায় বাটের নি টেকা পয়সা। তুমার কুন বাপে টেকা বাটতো? নাই, আমারও কুনু বাপ টেকা বাটতা নাই, তুমারও নাই। কেনে? তুমি আমার বাপ নায় নি? না, কইতাম পারি না। হাছা নি? আম্মা, ও আম্মা। এই হারামজাদা, হিবায় ডাকস কেনে? মাইর লাগাইয়া দিলে এই রে ডাকিতা। কিতা বেটা, কিতা অইছে? কইলাম টেকা 1000 দিতা, তাইন অস্বীকার করইন, তাইন বুলে আমার বাপও নায়। তোরে কিয় টেকা দিতা? আর কই থাকিও দিতা? অখান তো তারে জিকাও, তাইন কই থাকি দিতাম। কেনে? তুমার পকেট থাকি দিতায়? পকেট ইখান কিতা সরকারি নি? তুই নিজে করতে পারস না নি? আত্তি মারা বেটা। অখন জামাইর বউ এক অইগেছো নায় নি? লাগে না তুমার তান টেকা, যাই আর কি। বউত দিনে আমার বউ লাখান এখান কথা কইছো। হাও, আমার গালাত হাও কামিন। জি না, কিতা কথা হন তাকে কও। তুমারে আমার চিনা আছে। বুঝিলিছো, নায় নি? আচ্ছা, ইতা বাদ দেও। অখন কও চাই কুন্তা লাগবো নি? লাগবো তো, ঘরো মাছ তরকারি কুন্তা নাই, পারলে আইন্যো। হ্যাঁ? আল্লাহ, ডেইলি ডেইলি খরচ। ইতা পাইতায় কই বুঝছো নি? আর মাছ তরকারির যে দাম, দেখি আল্লাহ ভরসা, বারোই কুনুবায় ব্যবস্থা করা যায় নি। কিতা অইলো? লড়াচড়া দেখি নাই। রোজা আইলো, ইফতারিরও খবর নাই। বুঝলাম, কটাই মিয়া অইলো গরিব মানুষ, আমরার সম্মান অনুযায়ী ইফতারি দিতো পারবো নি, বউয়েও তো কুন্তা মাতে না। বুঝছি গরিব মানুষ, কিন্তু সমাজে তো কেন বুঝতো নায়, আমরার একটা মান ইজ্জত আছে, ইগু একটা ঐতিহ্য, তাইন যেলা পারইন দিতো অইবো, ইতা লইয়া আপোষ করা যাইতো নায়। বুঝছি, তুমি তো আপোষ করতায় চাইরায় না, তুমার সম্মান রক্ষা বেটায় কিলা করতো? আচ্ছা, দেখি ফুয়ায় কিতা কয়, ডাক দেও তুমার আক্কেল আলীরে। ও আক্কেল আলী, আক্কেল আলী, ও ভাই আয় রে পুত। ডাকছো নি আম্মা? ওরে বাবা, বও আইয়া। কও চাই কিতা? ও বা, রোজা তো গেল কয়টা? তুমার বউ বার্তা কিন্তু ইফতারি দিবার কুনু নাম গন্ধ নাই। ও বেটা, সম্মান একটু বজায় রাখিও। জি অয়, বালা মানষর লগে চলি, বালা জাগাত যাই, বালা খানি খাই, গুলাম গর্দিশ অকলর লগে চলি না বা। ও বেটা আক্কেল আলী, বাপর লাখান বেবাতরা অইছো, কম মাত। বাত কিতা কইলাম গো, বংশর শান মান বজায় রাখিয়াউ তো চলরাম। ওবা, তুমার হউরে বালা করি জানাইয়া রাখিও, নয়া কুটুমিতা যেতা দেই, খুব বালা করি যেন দেই। লোক সমাজো তুমার বাপর একটা সম্মান আছে, ওটা বজায় রাখতা কইও তুমার হউরে। ও আচ্ছা, অউ কথা নি, ইখান তো তুমার বৌমারে কইতে অইবো। দে বেটা, ডাক দে তোর বউরে। চুমকি, ও চুমকি। জি। ও ভাই, আও চাই। ডাকছো নি আমারে? আমি নায়, ও মুরব্বি অকলে ডাকছইন। আম্মা, কিছু কইতা নি? ও বেটি, তুমার বাপরে কইও, ইফতারি তো দিবা, অইলে এক জেরা বালা করিয়া দিতা, সম্মান বজায় রাখিয়া দিতা, বেশ করি দেইন জানি। তুমার হউরর তো সমাজো একটা মুখ আছে। জি আচ্ছা, আম্মা। খালি জি আচ্ছা কইলে অইতো নায় গো, যেলা সম্মান বজায় থাকে, হবায়দি যেন খিয়াল রাখইন। আব্বা, ইফতারির লগে ইনো সম্মানর কিতা বা? এই বেটি, দেবী মুরব্বি, ইনো আমরা বড়তায় মাতরাম, তুই মাতরে কেনে? আফা, তুমি মাতিও না রে গো। ভাই, কিতা অইলো? তুমি দেখি কিছু মাতো না। আমার ইনো মাতার কিতা আছে? আমি তো মুরব্বি অকলর মুখর উপরে মাততাম নি। তোর লাখান বেয়াদব নি আমি? ও বেটি, যেখান অইবার অইবো নে। যাও, উন্দালো গিয়া কাম কাজ আটাও, মসজিদো আবার ইফতারি যাইতো। এই যা, তুইও আত লাগাইস বউর লগে। জি আচ্ছা আম্মা, যাইরাম। আম্মা। দেখছো নি আম্মা, তুমার ফুড়ি ইলা রগ ফুলা, ইলা বেয়াদব অইলো কিনা ইগু? আচ্ছা রে বা, আমি বুঝাইয়া কইমু। আচ্ছা, আমি একটু বাইরে দেখি আই। আচ্ছা, যাও। এক কাম করো, যাও, তুমিও যাও। পাকড়ে দিয়ে খেয়াল রাখো, দেখো এরা কিতা করে। খেয়াল রাখমু, আমি আগে আমার খানদান ঠিক করি। যাও। যাইরাম। বইয়া খালি জিমাইবায়, অর্ডার, অর্ডার দিবায়। আমার তো আজ আছে খালি পেট পেটি। ও আর উচিত মাতলেও পেট পেট। আল্লাহ মাবুদ। ও মনাই নি বে, অনো তুরা খাড়াও চাই। গাই দিও না মন্তাজ ভাই, কুনতা কইতায় নি? ওই, ওই, ফুরির বাড়ি ইফতারি দেওয়া লাগবো, তে কিতা করলে? মন্তাজ ভাই, আস্তা সিলেটর মানষে জানে, মনাইয়ে খালি জুড়া লাগাইয়া দেইন। অইলে নিজে অখনো বিয়া করছইন না, তে ফুরি পাইতাম কইতনে? আল্লাহ মাবুদ, তোর ফুরি নায় বে, আমার ফুরির কথা কইরাম। ও আচ্ছা, তে তো দিলাইতায় বা, বেশ আতে দিও। দিতাম তো, অইলে পয়সা পাইতাম কই? ও মনাই, এক কাম কর, ভাইরে তুরা টেকা আওলাত দেস না। হুনো মন্তাজ ভাই, গতবার তুমার ফুরির বাড়ি ইফতারি পাঠাইতে সময় আমার গেছে 170 টেকা নিছলায় খরচ, অগুনও ফিরত পাইছি না, অগুন আগে দেও। আচ্ছা, পুরান খান অখন বাদ দে, ভাইয়ে একলগে দিলাইমুনে। ও মনাই, ভাইরে 5000 টেকা দেস না কেনে, দিলাইমু, দিলে একলগে দিমু, আরো 100 বলন দিমু মে। কিতা কইলা, 5000? হ্যাঁ? ও মনাই, ইয়াল্লা, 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 ই তো দেখা যায় মানুষ তো মাটিত পড়িয়া বেহুশ অইবে, তুই ছাত্তিত বর দিয়া, হ্যাঁ? লা হাওলা ওয়ালা কুওয়াতা, অইলে দূর খবিছ তোর খবিছ। মন্তাজ, মনাইরে চিনছস না। তোর ফুরি বিয়া দিয়া কুনু বিপদ আনছাইছি। মনাইরে সবে খালি গাই দিতাছি তো। যে রে, খারাপ। ও চুমকি, চুমকি, ও চুমকি। আব্বা, তুমি? ভালা আছো নি বা? ওই রে পুত, ভালা আছি। বাবা। না, বাবা, না। ভালা আছো নি আব্বা? ওই ভালা আছি গো ভাই। আখতা জানে কইলে বেটি, ও কই আমার ফুরিগুরে দেখি আই। ভালা করছো আব্বা। আইও, ভিতরে আইও। ও আব্বা, আফজল আর আম্মা ভালা আছইন নি? ওই ভালা আছইন। বেশি সময় বইতাম না বেটি। ও বেটি, দামান বেটা কই? তাইন তো ঘরো নাই, মাত্র বারইয়া গেছইন। কিতা বেটি বৌমা, কার লগে মাতো? আসসালামু আলাইকুম বিয়াই, ভালা নি? আলাইকুম সালাম, ভালা আছি। আপনে ভালা নি? আলহামদুলিল্লাহ, বিয়াই ভালা আছি। ভালা, ভালা। খালি যেমন ফুরি দামান তুকাইন, বিষয় কিতা? ওই, আমরা বুড়া বুড়ির কথা দেখি ভুলি গেলা। জি না, ভুলছি না। মাত্র সিরিয়ালে জিকানিত লাগলাম, ই সময় তো আমারে দিলা না। ওরে ভাই, সময় তো যারগি। ও বেটি, তুমার বাপরে লইয়া ঘরো আও, যেতা কইছলাম মাতিলিও। আইউকা, ঘরো আইও। ওই, আইউকা, আইউকা, ঘরো আইউকা। ও বেটি, তোর হড়িয়ে কিতা কইলা? কিতা মাততে আমার লগে? আব্বা, তাইন তান ইফতারির কথা কইরা। ইফতারি দেওয়ার সময় একটু বলাইয়া দিতায়। তান তান গুষ্টির সম্মান বজায় রাখা লাগবো তো। হ্যাঁ? ওই, ইখান তো ঠিক। মান সম্মান তো বজায় রাখা লাগবো। ও আব্বা, কেমনে দিবায় বা? কই থাকি উবা দিবায়? দূর বেটি, হি ব্যবস্থা বাবার আছে। এরে, আমি তো অখান জিকানির লাগি আইছলাম, কি পরিমাণ ইফতারি দেওয়া লাগবো? আচ্ছা, ইখান দেখা যিবো নে। আও অখন ঘরো, ইফতারি করিয়া যিবায় নে। না, না, এখন না বেটি, যেদিন ইফতারি লই আইমু, অউ দিন আমার ফুরির আতর খাইমু। অখন যাইগি, বড় কাম আছে আমার। বন্ধু, কিতা খবর? বন্ধু? কে বন্ধু? এই, চকুত কিতা মাংস গিলে নি রে? আমি মতই ভাই রেডিও মতই। ও মতই, তুই আমার বন্ধু, ইখান কুন দিন থাকি? আহা, মানুষ বড় অইলে লেমটা কালের বন্ধু ভুলি যায়। এই, রোজা তো রাখোস না, চিপায় চাপায় বইয়া চিলিম টানোস। তোরে যুদি আমার বন্ধু কই, তাইলে তো আমার মান ইজ্জত যাইবো। দূর বেটা, ইতা 3 বছর আগে বাদ দিলাইছি। হাছাউ নি, তে তো খুব ভালা। আচ্ছা, ক চাই রোজা কয়টা রাখছত? রাখছি তো সবটি। তুই কয়টা রাখছস হিসাব দিতে পারবে নি? রাখিলাইছি তো আল্লায় দিলে, উবা, হিসাব করি কই। শুক্কুরে শুক্কুরে 8, আর শনিবার দিন 9, মোটামুটি ওলা এক 10টার মতো রাখিলিছি। হ্যাঁ, অইছে, অইছে, হিসাব বাদ দে। হউর বাড়িত তনে ইফতারি যেন আইবো খাওয়াইতে কুন দিন? খাইলাইবে, তারা 2-3 দিনর ভিতরেউ দিলাইবা। আচ্ছা, তে হুন, কাইল আমার হউর বাড়ি তনে ইস্তারি আইবো, তোর দাওয়াত। ওকে বন্ধু, সেই একটা পার্টি this. হে বন্ধু, হে, তোরে তো গাঁওর মানুষ হিসাবে দাওয়াত দিলাম বে। আইস, খাইয়া যাইবে নে। হ্যাঁ? অয়। এই, এ তুই দেখরায়নি কি একটা খুঁচা মারিয়া গেল। আচ্ছা, যা রে, ইস্তারি আমারও আইবো। কটাই ভাই নি? কোনো খারাপ যাই? কিতা কইতে কইলে, আমার সময় নাই। ওবা কটাই ভাই, রায়বারি পেশা এগু কিতা নাজাইজ কুনু পেশা নি? ও সোনা মাই গো, আখতা দেখি ফতুয়া লইয়া আইলে, ঘটনা কিতা কও চাই? আচ্ছা কও চাই, তুমার ফুড়ি ধরিয়া মন্তাজ ভাইর ফুড়ি লাগাইয়া প্রায় দেড় ডজন ফুড়ি বিয়া দিলাম, পাপ তো মনে হয় বাক্কা করিলছি। না, না, পাপ করতে কেনে? সওয়াবর কাম করছস। ঘটনা কিতা ক্লিয়ার কও চাই? মন্তাজ ভাইর ফুড়িগুতা বিয়া দি আমারে জ্বালাইয়া খাইরা। ফুড়ির বাড়ি আম কাঠল দিতে অইলে কইন আমি শরিক অওয়া লাগে, ইফতারি দিতে অইলে কইন আমি শরিক অওয়া লাগে। ইটা একটা কথা অইলো নি? তোর কুনু তৌফিক আছে নি? কাইলকুর বিয়াত মনে হয় তুই টেকা 10,000 পাইছত, নায় নি? ও মনো করলা নি আরেক কথা। আয়া যায় কটাই ভাই বুঝছো নি, 10,000 টেকা দিতো কইয়া 5,000 কুনু টেকা দিলো। এ রে, ও মনে, এখন কাম করস না কেনে ভাই? এই, ফুয়া বিয়া করাইলতা না কিতা? না বে হারামজাদা, কইরাম তোর তো খাওরা নাই, অগুনতা ভাইরে দিলা, ভাই আস্তে আস্তে, বুঝছত নি, কিস্তি হিসাব দিলাইমু নে। কার গেছে কার বিচার দেইবা শুনা, হেও দেখি কাম লইতো করি রেডি। হেই, চিন্তার কুনু কারণ নাই। এরে, আগামী মাস থাকি ভাইয়ে কিস্তিতে পরিশোধ করিলাইমু। কটাই ভাই, তুমারে টেকা দিলাম অনে, অইলে আমি টেকা পাইয়াও না, আরক জাগাত ঋণ দিলাইছি বা। ও কিতা কস বে? ও মাত্র নু তোর পকেটো আমারে টেকা দেখাইলে। পকেট আছে কটাই ভাই, অইলে এন্টি যাই আর কি। এই, মনাই, এই, এই। দেখলাম। হারামজাদা থুইয়াও দিল। ই দেশো ইস খালাম নাই। ও মাত্র দেখাইলো তার পকেট অখন অইগেছে জম। তালর ঘরর ভাই, বুঝলাম না। কিতা বুঝলায় না? ইফতারি কিতা হাছাউ দিতায় না নি? দিমু তো, আমরারে একটু সময় দেও। বুঝো তো আমরার অবস্থা। ইয়া আল্লাহ, আমি আরো বারছাই রইছি, আমার বন্ধু বান্ধবরে দাওয়াত দিতাম। কেনে? তুমার কিতা বিয়া লাগছে নি দাওয়াত দিতায়? তালর ঘরর ভাই, সব সময় ঢং কিন্তু বালা লাগে না। তে কিতা বালা লাগে? ফুচকা, চটপটি, বার্মিজ, চানাচুর, অতা খাইতায় নি? এরে, রোজা মাইয়া দিন ইতা মাত হুনাইয়া আমার জিব্রাত ফানি আনবায় না কইলাম। ও আচ্ছা, বুঝছি। তে যাই আর কি। তুমি যাও না রও, আমি কিতা করতাম? তবে মনো রাখিও, ইফতারি কিন্তু খাওয়ানিও লাগবো। আচ্ছা, একটা কথা আছিল, কইতাম নি? কও কিতা কইতা, জলদি কও। কইতাম নি? না থাক, বাদে কইমু নে। না, এখন কওয়া লাগবো। এরে হুনো, কইল কথা না কইলে পেটো অজম অইতো না। না থাক, অন্য একদিন কইমু নে। না, কইলাও না। কইতাম নি? অয়। মাইন্ড করবায় নি? মাইন্ড করতাম না। বালা আছো নি? কিতা? আফজল, থাকো তুমি। সুমি। কিতা অইলো? রোজা তো শেষ অওয়ার পথে। ইফতারির দেখি কুনু খবর নাই। আমি কিতা জুরে আনাই দিতাম নি? বুঝছি, আমার মান সম্মান সব যাইবো। হউ সময় আমি কইছিলাম, ইনো বিয়া করাইতায় না। এরে কুনু, তুমার কথা পুরানা খাইছো ছাড়ো। কালকে আমারে দুষাও। ফুয়া ফুড়ি দেখিয়া পাগল অইগেলো। না আছে সম্পত্তি, না আছে বাড়িঘর, কুনটাও নাই। হউ পুরা। আম্মা, আমি আব্বার লগে মাতছি গো। খালি মাততে তো অইতো নায় বেটি, ইফতার তো দেওয়া লাগবো। হিসাব রাখছো নি রোজা কয়টা গেছে? জি অয় আব্বা, 2-3 দিনর ভিতরে দিলাইবা। খালি নাম মাত্র দিলে অইতো নায় গো, খুব বালা করি খেয়াল রাখিও, যেন আবার সম্মান ঠিক থাকে, হউভাবে ব্যবস্থা করতা। এরে হুনো, আর চিল্লাইও না। বিয়াইয়ে এমনেউ জানইন আমরার স্ট্যাটাস, বুঝ মতোউ দিবা, তুমি শরম পাইতায় নায়। খালি আছো গেটের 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 করা, রোজা রাখিয়া খালি মিজাজ করা। ওগো হুনো, আক্কেল আলী ঘরো আইলে কইও আমার লগে দেখা করতো, বুঝছো নি? জি আচ্ছা আব্বা। এরে হুনো গো মাই, তুমার বাপরে বালা করি বুঝাইয়া কইও, যাতে আমরার মান সম্মান ঠিক থাকে, বুঝছো নি? শরম যাতে না পাই। আর হুনো, যাও উন্দালো, আমার গুয়া চাইরটা ডুলাইয়া থইও। জি আচ্ছা আম্মা। আল্লায় বড় বেফাক আমারে বানাইছে। গরিব দেখে মায়া করিয়া মায়ায় কুল ধরের না। ইজ্জত বাঁচবো কি না, ওখানে চিন্তা। ও চুমকির মা, চুমকির মা, ও চুমকির মা। কিতা অইলো? ইয়া তো কিতা? দেখরায় না নি কিতা? ঘর ঝাড়ু দেওয়াত আছলাম। ও আচ্ছা, আমি আরো ভাবছিলাম অইন্য কুনটা। আমার আফজল কই? আব্বা, টেকা পাইছো নি বা? পাইছি তো, কেনে? দেও রে বা আব্বা, 1000টা টেকা দেও। দিলাইতাম তো ইচ্ছা আছিল রে বাবা, অইলে। অইলে আবার কিতা? আইজ আস্তা দিন তুমার কথা হুনমু, দিলাও। দূর রে বেটা, আমি অখান কইতাম চাইরাম, পয়সা তো পাইলিছলাম, অইলে আনতাম পারলাম না রে হুত। ই কিতা কও বা? আমারে কও, আমি লইয়া আই। ও আচ্ছা, তে কাম কর, তুই যা গি সোনালী ব্যাংকো, আমার কথা কইয়া দেখিস আনতে পারস নি। আমি আনছি না রে হুত, মানষে উড়িলিবো, ই রিস্ক নিছি না। দেখছো নি গো আম্মা, আমি তো কই হাছাউ পয়সা আনছি। এই, মুখ বন্ধ কর, দেখিস তো। ও, আমার হুড়ি চুমকি। হ্যালো, কিতা গো মাই? চিন্তা করিস না রে মাই, বাবা তো এখনো বাঁচিয়া আছি বেটি। আচ্ছা, এ রে, চিন্তা করিও না বেটি, 2 দিনর ভিতরে বাবায় লইয়া আইলাম। এখন রাখি দে, রাখি দে। এরে, কিতা কইলো আমার চুমকিয়ে? কিতা আর কইতো? ইস্তারি দিলাম না করি বড় লোকর বাইচ্চাইন্তে আমার হুড়িগুরে বুলে বেইজ্জত করিলিরা। ও আব্বা, ইতা অত রাক্ষস কেনে বা? না বেটা, তারা তো সইয়াও দেখতো না। তারা কিওর খাইতো? আশেপাশে থুড়া বাটবো, আর কুত্তারে খাবাইবো আর ফালাইবো আর কি ফসাইয়া। তে আর ইতা দেওয়া নেওয়ার মানে কিতা বা? ইতা স্ট্যাটাস বেটা, বুঝছস নি? আমার বিয়াইর মান সম্মান বজায় রাখা লাগবো। আচ্ছা, ইতা মাত বাদ দেও, এক কাম করছে, ঘরর দলিল খান আনো বাড়ির। দলিল? দলিল দি কিতা করতায়? বুঝরায় না নি গো, বাড়ি বন্ধক দিলাইতা। আর কিতা করতাম? আর কুনু চারা আছে নি? তুমি বাইরে না কেনে? কইলাম না দিতে। আচ্ছা, দিয়া। হায় রে সমাজ, হায় রে সামাজিকতা। খালি আমি না, কত মানুষ কিবা এই সমাজ আর সামাজিকতা লইয়া হয়রানির মাঝে। এ মনাই, আগা রে বা। কিতা রে মতই? গাই মারি তোর ফুড়ি অতগু বিয়া দি দিছি না কিতা? দূর বেটা, আমি বিয়া করছি না বে, এগু কইন্যা দে। দূর যা, তোরে কে জিকার কইন্যা দিতো? মনো কর তোর জুড়া টুড়া নাই, আল্লায় তোরে একলা সৃষ্টি করছে। ই কিতা কস বে? আল্লার আইনর বারা গেলে গি নি? না, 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 দূরই গেছি না এখনো। আকি তোরে একটা কথার বার্তা বুঝাইলাম। যুদি টান টান ছাড়িতে পারস, তাইলে তোকে দেমু তোর কইন্যা গিয়া কুন জাগাত লুকাইছে। খুশি অইলাম। এক কাম কর, বয়না বাবদ 500 টেকা নিবি। দে রে ভাই, সকাল দি বাজার করিলিমু, বড় ভালা অইছে। আচ্ছা, অউ নে 500। এ হে, টেকা তো লগে নাই রে। দূর যা, তে আট, তোর বাড়িত যা। ও মনাই, বাড়িত তো নাই রে ভাই। এক কাম কর রে মনাই, তুই আমার কইন্যা তুকাইয়া বার কর, আর আমি এক কাম করি, তোর টেকা তুকাইয়া বার করি। ইয়ে মতই, দেখলায় নি বা শুনা, গাই মারিয়া আশা দিলে, আবার গাই মারিয়া নৈরাশা করিয়া গেল গি। দূর করা, দূর যা। কি আশা দিল আবার? সুন্দর করি খুলো। অউ লাল পাতাগুন বাছ। ভাই চাও, নবাবর ঘরো নবাব, চেইন গেজাইন খুলিয়া আইতা পারছইন না। হ্যাঁ? ইলা না, ইলা না, ওলা ইয়ো কর। হো, হো, অগুন তোরে তোলে দে, অগুন ওলা ছিড়, অগুন ওলা ছিড়। ওই, অউ লাল পাতা অগুন। ও চাচাজি, মুখখান বন্ধ করো রে বা। কাম তো কররাম। কর, কর, দেখি জুকে ধরবো। ধরতো নায় রে বা। ও মন্তাজ আলী, ইনো কিতা করস? কটাই ভাই। ওই, বাড়ি বায় গেছলাম রে বা ভাই, বড় অসুবিধাত পড়িয়া তোরে পাইলাম না। অউ, তোর বউয়ে কইছে তুই অনো আইছস, অউ এর লাগি আইলাম। ধর রে ভাই, অখানতা নে। হ্যাঁ? ইখান কিতা বা? জাতিসংঘর চিঠি নি? না রে ভাই, আমার বাড়ির দলিল। সুন্দর আছে, দামি জিনিস, সুয়ারিয়া রাখিও। ও মন্তাজ, কইতাম চাইরাম, আমার বাড়িখান বন্ধক রাখিয়া 20,000 গু টেকা দে। ও ভাই রে বা, আমারও দুমা উটের মাথা বায়, খালি আগুন লাগা বাকি। এনে, তোর আবার কিতা অইলো? তুমি জানো না নি বা, আমিও তো এক ফুরি বিয়া দিয়া বিপদি, আম কাটলি, ইস্তারি ইতা দিতে দিতে আমার শরীর নাই। ইলা আর কয়দিন রে মন্তাজ? ই সমাজ থাকি কিতা আর ইতা দূর অইতো নায় নি? আল্লায় জানইন ভাই, এক কাম করো, যাওগি মেম্বারর গেছে, গেলেউ টেকা দিলাইবো, অইলে টাইমর আগে ইতা সুদ করিলিতায় অইবা। অউ তো রে ভাই, এক ঋণ মারতে মারতে আরো রোজা আইবো। বড় আশা করি ফুড়িগুরে বিয়া দিছলাম বড় ঘরো। অনউ আমরার ভুল কটাই ভাই, গরিব অইয়া বড় লোক অকলর লগে পাল্লা দেওয়া যায় না। ঠিক কথা কইছস। আমার বিয়াইর এক কথা, সম্মান বজায় রাখিয়া ইস্তারি দিতাম। 20,000-এ কুনু অইবো নি? ঠিক কইছো কটাই ভাই, আমরার লাগি বউততা, তারার লাগি কিচ্ছু নায়, তার বাদেও কইবো কম অইগেছে। ওই, ঠিকউ কইছস। আচ্ছা, দেখি কিতা করা যায়, দেখি মেম্বারর গেছে গিয়া। আচ্ছা কটাই ভাই, তুমি যাও, কিবা আমি বাবা লাগে। এই, তুই কাম খান কর, আমি আই, যা, কামো লাগ। ইয়া ভাবি, কিতা অইছে তুমার? ইলা কান্দিরায় কেনে? না গো বইন, কিচ্ছু অইছে না। ইয়ে, তুমার ভাই আইছইন নি? না, ভাই তো আইছইন না। ভাবি, আমি কিন্তু সব বুঝি, কিন্তু কিতা করমু, ছোট মানুষ তো। তুমি আবার কিতা বুঝো? সোনা বইন, বড়তর মাতো তুমি মাতিও না গিয়া। ইস, ভাবি জানো নি, আমি তো খালি তানর বড় অইতাম। এই, ইনো কিতা বুঝদারি করস? যাও থাকি। পাকনা অই গেছে। ইয়ে, তুমি গোসল করবায় নি? বাথরুমো কাপড় দিতাম নি? হি করমু নে, আগে কও চাই ঘটনা কিতা? ইয়ে, কই কিতা? চউখ মুখ যেমন ফুলা লাগে, বাড়িত কুন্তা অইছে না কিতা? বাড়িত আবার কিতা অইতো? এমনু চউখো মনে কিছু পড়ি গেছে। হাছানি। আচ্ছা, ইতা বাদ দেও। অখন কামর মাত মাতো। হউর সাবর খবর সবর কিতা তে? এরে, তুমি যে আমারে এক দেশা চেইন দিছলায় না নি? দিছলাম তো। কিতা করছো, হারাইছো না কিতা? না গো, কইয়ার অছা বেচিলাই না। কেনে? তুমার কিতা ভাত কাপড়র অভাব না কিতা? না গো, আমার লাগি নায়। ইয়ে মানে, আমি জানি, আব্বার আত একবারে খালি। অতার লাগি। আরে শখ, আমার চেইন বেচিয়া বাপরে দিতায় না নি? আর বাপে অউ চেইন বেচিয়া অউ টেকা দি নাম পটকাইতা। ইতা তো ছোট লুকি। ও আল্লাহ, আমারে কেনে গরিবর ঘরো জন্ম দিলা, আর দিলা তে আরেক গরিবর ঘরো নিয়া কেনে ফালাইলা না? কটাই ভাই, ও কটাই ভাই। মনাই নি রে, কিতা কররে? না ভাবি, আছি বালা। কটাই ভাই কই? তাইন তো বাড়িত নাই বা। কেনে? এরে ভাবি, চুমকির বাড়ি কিতা ইফতারি দিলাইছো নি? না রে ভাই, অউ তো পাগলর লাখান খালি ঘুরাইরা। তুই কিতা করস বেটা? অউ তো, আব্বার লাখান খালি ঘুরাই আর খাই। যাও, বিয়া করছি না রে বাবা, ভালা অইছে। আর নাইলে আমার যে রাগ, ইলান উফতা হুরুতাইন অইলে আছাড় যে আছাড় যে মারিলাম। আল্লায় তুমারে আর তুমার বাইচ্চা কাইচ্চারে হেফাজত করছইন। ও মনাই, আয় বইয়া যা। না গো ভাবি, বইয়ার না। পয়সা 2000 লইয়া আইছলাম, কটাই ভাইরে দিতাম করি। দিলাও বা, আমার গেছে দিলাও। আব্বা আইলে দিমুনে 1000। দূর যা, তুই আর গাই দিস না। দেখি সামনে তুই পাইনি। ইস, যদি দিলাইতো আমার গেছে। তুই রে ফুয়া আর মানুষ অইলে না। তুই রে ফুয়া আর মানুষ অইলে না। তে আমি কিতা গরু না ছাগল? বে, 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 বে। কিও করা লাগে? হ্যাঁ? কিতা অইলো কটাই ভাই? আইলায় দেখি। এরে, মেম্বারর গেছে গেছলাম। তার গেছে বুলে টেকা নাই। 5000 গু টেকাও পাইলাম না। চিন্তা করিও না কটাই ভাই। ধরো, অনো টেকা 20,000 আছে। তুই অত টেকা পাইলে কই? আমার গরু দুইটা তার গেছে বেচিলিছি বা। কিন্তু? কিন্তু আবার কিতা? ফুরিগুর মুখ রাখো, আমারে দিবায় নে আস্তে আস্তে। ও মন্তাজ আলী। ও কটাই ভাই, দেরি করিও না, তুমি আইজু ফুরির বাড়ি ইফতারি লইয়া যাও। অউ তো, কদিন বাদেউ আম কাটলি দেওয়া লাগবো, কিন্তু হি সময় আমারে টেকা কে দিবো? তোরে গুন দিতে দিতে তো আরো বছর আইবো। কিতা করবায় ভাই, ইখান নু নিয়ম অইগেছে। কে কইছে নিয়ম? ইতা নিয়ম ভাঙ্গা লাগবো। আমরা ফুড়ির বাপ অকলর কান্দো থাকি বুঝা হরাইতে অইবো। কটাই চাচা, কান্দিও না, আল্লায় তো একটা ব্যবস্থা করিয়া দিছইন। অয়, অয়, অখন যাওগি, হখান আগে সমাধান করো। তুই যাইতে নায়। আইও আমার লগে আমার ফুড়ির বাড়ি। না ভাই, আমি আমার ফুড়ির বাড়ি রুয়ানা। যাইরাম গি, আইও। ওটা আক্কেল আলী, খাড়া আছস নি তুই? কিতা আমার আচ্ছা, কই যাও? মনে মনে তোরে তুকাইরাম বেটা। হাছানি, সময় খুব কম রে বাবা, কিতা কইতা জলদি কইলাও। কাদা করিস না রে বাবা, এখান কথার উত্তর দে চাইন চাচারে। তোর বাপে কিতা কুনুদিন তোরে দই, মিষ্টি, রসমালাই ইতা খাওয়াইছইন না নি বেটা? ইতা কি জাত মাত মাতো বা? খাওয়াইতা না কেনে? তে কেনে তোর হউরে কি দই মিষ্টি বলতে তোরে ইফতারি আনিয়া খাওয়াইতা? ওবা, ইতা তো একটা ঐতিহ্য, বুঝো না কেনে? কিওর ঐতিহ্য বেটা? ইতা আমরার সমাজে একটা রোগ। রোগ? কি জাত রোগ? ই রোগর মেডিসিন আছে নি মনে হচ্ছে? মেডিসিন তো অইলা গি বেটা তুমরা। তুমরা যুদি যুব সমাজ ঠিক অই যাও, তাইলে ইতা কুসংস্কার দূর করা সম্ভব। ইয়ে মানে? হুন রে বেটা আক্কেল আলী, আইজ তোর নিজরে তোর হউরর জাগাত নামা। মনো কর তুই এক গরিব অসহায় বাবা। মনে হচ্ছে? বাবা রে, তুমার বাপর সামর্থ্য আছে, তুমার বাপে তুমার বইনর বাড়ি 50,000 টেকার ইফতারি দিতা পারবা, কিন্তু যে বাপর সামর্থ্য নাই, ই বাপে তো 500 টেকার ফুড়ির বাড়ি ইফতারি দিতো পারতো নায়। তার মনো কতটা কষ্ট। তুমি ঠিকউ কইছো মনাইচ্চা, ই প্রথাটা সমাজ থাকি দূর করার দরকার। আমি তো সবরে আটকাইতাম পারতাম নায়, তবে সর্বপ্রথম আমি আমার ঘর থাকি শুরু করলাম। তে যাও রে বাবা, আল্লাহ তুমার সহায় হোক। আচ্ছা মনাইচ্চা। হ্যালো, চুমকি। 8টা মাস এর সাথে কাটাইছি, যদি কুনু ভুল করিয়া থাকি, আমারে মাফ করি দিলাইও তুমি। ও চুমকি, ইতা কিতা কও? তুমি ফোন রাখো, আমি বাড়িত আইরাম। বড় আশা করছিলাম, স্বপ্ন দেখছিলাম তুমারে লইয়া বাকিটা জীবন কাটাইমু। কিন্তু কপালো যদি সুখ না থাকে, তাইলে সুখী অইমু কিলা? চুমকি, কিতা অইছে তুমার? ওগো, তুমি নিজর খেয়াল রাখিও, ভালা থাকিও। যদি পারো, তাইলে আব্বা আম্মার খবর রাখিও। এই চুমকি, কিতা অইছে তুমার? প্লিজ চুমকি। প্লিজ আমারে আইতে দেও, পাগলামি করিও না, আমারে আইতে দেও, আমি আইরাম। দেখি, মাঝে নি লইয়া যাই, কিন্তু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি বিয়াই? এরে, ইনো কিন্তু খালি শেষ নায়, ইনো মাঝে খালি দই আনছি, মিষ্টি মিঠাই যা আছে সব দুই ঠেলায় লইয়ার। তালই সাব, আফা কই? ও বিয়াই, ইনো গালো হাত দি বই রইলা কেনে তে? ও বিয়াই, আমার রে ভাই সর্বনাশ অই গেছে, আমার সর্বনাশ। হ্যাঁ? ই কিতা কইন বিয়াই? ও বিয়াই, আমার চুমকি কই? ও বিয়াই, আমার বউ। হ্যাঁ? ইতা কিতা কইন? আল্লাহ, ও দাদা বেটা, আমার ফুড়ি উঠে রইছে, আমার ফুড়ি উঠে রইছে কেনে? আফা, এ আফা। ও আব্বা, চুমকি আমারে বাড়িত আওয়ার সময় দিল না। মাই গো, উঠ বেটি, ও রে বাবা, তোমার লাগি ইফতার লইয়া আইছে রে গো। তালই সাব, ভাবি। ও বেটি, ইফতারি দিতে হয়তো দেরি অইছে, কিন্তু পুরা 20,000 টাকার ইফতারি লইয়া আইছে বাবা। ও তোমার বেটা। আব্বা, আমি তো তোমার তার কথা মতো ইফতারি লইয়া আইছি রে বাবা। অইলে তো আমার ফুড়িকে খাইয়া গেল না। আব্বা, ভুলটা যখন আমার ভাঙলো, সমাধান অওয়ার আগেউ চুমকি আমারে থইয়া, সব দোষ আমার আব্বা, সব দোষ আমার। না বেটা, সব দোষ আমরার সমাজর মিথ্যা কুপ্রথার। এই ইফতারির কারণে আমার ফুড়িগুর উপরে নির্যাতন করা অইছে। দুঃখে কষ্টে ফুড়িগু আমার নাই। আপনে আমরারে শাস্তি দেউক্কা আব্বা। না বেটা, তুমরারে শাস্তি দিলে তো আমার ফুড়ি আর ফিরিয়া পাইতাম না। তুমরা এমন একটা ব্যবস্থা করো যেন আমার চুমকির লাখান আর কুনু ফুড়ির ই অবস্থা অইতে পারে না।